오늘은 딸기 케이크를 만들어 볼게요. 먼저 모델링을 가지고서 분홍색 하단 케이크를 만들어줘요. 서포트 하나하나씩 떼주고, 이건 트리 서포트예요. 서포트 뗄 때 정말 기분 좋아요. 그냥 손으로 뜯어도 잘 뜯어요. 또각또각 키캡 들어가는 소리 너무 좋아요. 핑크 딸기 케이크 너무 맛있어 보이네요. 요런 건 니퍼로 잘라서 깨끗하게 해주고요. 소리 잘 나는군. 오늘도 케이크 완성. 내일은 뭘 만들까?